ప్రియమైన దేవుడి బిళ్ళరా, మీకు ఒక చిన్న సర్ప్రైజ్. ఎంతో ఇష్టపడి దేవుణ్ణి ఆరాధించాలి, అదేవిధంగా దేవుణ్ణి నా కళ్ళ ముందు చూసుకోవాలి అనే ఒక తాపత్రయంతో దేవుడి యొక్క బాలయేసుని, బేబీ జీసస్ని కొని ఆశీర్వదింపజేసుకొని ఇంటికి తెచ్చుకున్నాను అనమాట. సో అదే ఈ యొక్క పరిశుద్ధమైన బాలయేసు గొప్ప స్టాచ్యూ. ప్రతి రూపం, దేవుడికి రూపం ఉంది కదండి. నేను ఆత్మనే కాదు, సత్య స్వరూపిణి అని అంటున్నాను. అంటే స్వరూపం, ఆత్మ స్వరూపి, దేవుడికి రూపం ఉంది. కాబట్టి మనం అందరం అది విశ్వసించాలి. ఒక చిన్న పాటతో దేవుణ్ణి స్తుతించుకుందాం. బెత్లహేములోనంట సందడి పశువుల పాకలో సందడి దూతాలు వచ్చేరంట, సందడి పాటలు పాడేరంట, సందడి రారాజు పుట్టాడని, సందడి మరాజు పుట్టాడని, సందడి రారాజు పుట్టాడని, సందడి మరాజు పుట్టాడని, సందడి చేశారంట సందడే సందడి, చేద్దాం రండి సందడే సందడి. హ్యాపీ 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 క్రిస్మస్ క్రిస్మస్, విష్ యూ ఏ హ్యాపీ క్రిస్మస్. మెరీ మెరీ క్రిస్మస్ క్రిస్మస్, విష్ యూ ఏ మెరీ క్రిస్మస్. హ్యాపీ క్రిస్మస్, హ్యాపీ క్రిస్మస్. మీకును మీ కుటుంబ సభ్యులందరికీ మరొకసారి హృదయపూర్వకంగా దేవుడి యొక్క సన్నిధి, దేవుడి యొక్క వాత్సల్యం, దేవుడి యొక్క ప్రేమ, దేవుడి యొక్క అనుగ్రహము, దేవుడి యొక్క కృప, దేవుడి యొక్క దయ మనందరి పైన, మనందరి కుటుంబాల పైన, ఇదిగో పుట్టబోతున్న బాలయేసు పరిశుద్ధమైన వాడు, మనందరినీ పిలుస్తున్నాడు పరిశుద్ధతకే. కాబట్టి పరిశుద్ధమైన జీవితాన్ని జీవిస్తానయ్యా అని ఈ క్రిస్టమస్ రోజున మనం దేవుడితో తీర్మానం చేసుకుంటే దేవుడు ఎంతో ఆనందిస్తాడు ప్రియమైన బిడ్డ. కాబట్టి పరిశుద్ధమైన జీవితం జీవించడానికి పరిశుద్ధాత్మ శక్తిని మాకు అనుగ్రహించయ్యా అని ప్రార్థించుదాము. దేవుని మొరపెట్టుకుందాం. దేవుడు మన ప్రార్థన వింటాడు, స్వీకరిస్తాడు, అనుగ్రహిస్తాడు. ఎందుకంటే ఇది నిస్వార్థమైన ప్రార్థన ప్రియమైన బిడ్డ. బెత్లహేములో పుట్టిన, ఆ పశుల పాకలో పుట్టిన మన పరిశుద్ధమైన బాలయేసు కోసం మనం సందడి చేయగలగాలి. ఎలా అంటే మన మాటలలోనే కాదు, ఇదిగో క్రియారూపకంలో కూడా మన విశ్వాసాన్ని మనం ప్రకటించాలి. గాడ్ బ్లెస్ us abundantly in the mighty name of Jesus. ఆమేన్. హల్లెలూయా. ప్రైజ్ ద లార్డ్. అదేవిధంగా ఇన్ఫాంట్ బేబీ జీసస్ ఎలా ఉన్నాడో కమెంట్ చేయండి. మీకు ఎలా అనిపించిందో కమెంట్ చేయండి. గాడ్ బ్లెస్ us. అర్ధరాత్రి వేళలో సందడి దూతాలు వచ్చేరంట, సందడి పాటలు పాడేరంట, సందడి వార్తలు తెలిపేనంట.